꽃미남 스타 환희, 김원준을 한자리에서 만나볼 수 있는 드라마 폭풍의 연인 제작 발표회가 열렸습니다. 지금부터 함께 가보시죠. 드라마 이름만큼이나 폭풍 같은 취재 열기, 그야말로 후끈후끈한 열기인데요. 안녕하세요. 네, 엠넷 와이드 시청자 여러분, 폭풍의 여인입니다. 반갑습니다. 이영철입니다. 구절판을 들고 왔던 청년 만나. 예, 그렇습니다. 우도에서 온 별녀예요. 폭풍의 연인은요, 한마디로 가족입니다. 그리고 사랑입니다. 가족의 소중함을 다시 한번 일깨워주는 그런 드라마 같아요. 너 지금 누굴 모함하려는 거야? 두 미남 스타의 출연으로도 화제가 된 드라마 폭풍의 연인은 인간의 소중한 가치를 저버리지 않는 사람들의 이야기를 담은 가족 드라마라고 하는데요. 드라마 신불사에 나온 신인 이상윤 씨가 큰 대역을 맡았죠. 작품이 누가 되지 않을까 하는 걱정도 되고. 되게 많이 가르쳐 주시고 응원을 많이 해주세요. 할 수 있겠다는 그런 자신감이 생기는 것 같아요. 드디어 기다리던 기자간담회가 시작되고 배우들이 등장합니다. 시간이 지날수록 반드시 열심히 노력해서 멋진 캐릭터가 될 수 있도록 최선을 다하겠습니다. 많이 채찍도 주시고 응원도 많이 주시면 고맙겠습니다. 감사합니다. 87년도에 MBC 그 도시 얼굴이라는 드라마를 했었어요. 그때 제 옆에 있는 그 제 아내 역할 맡은 최민규 씨가 누나로 나왔었는데 이번에 이제 부부가 됐네요. 드디어. 그 100년 해로하도록 열심히 노력하겠습니다. 뭔가 훌륭한 선생님들 옆에서 같이 연기하게 된 것만 너무 기쁘고 열심히 하겠습니다. 가수와 연기, 두 마리 토끼를 잡은 환희 씨의 환한 미소가 보기 좋네요. 오랜만에 드라마로 복귀하는 김원준 씨, 감회가 남다르실 것 같은데요. 같은 길이고요. 그 길 안에 그냥 또 다시 한번 즐거운 여행을 왔다는 생각을 갖고 있고요. 어차피 저야 고향이 음악이기 때문에 아주 신나고 즐겁고 재미난 여행을 왔다고 생각합니다. 태희 씨하고 술 먹고 기절해가지고 다음날 다 벗고 일어나는 시인이 있어요. 앞으로 좀 자꾸 벗기시더라고요. 우리 그 작가님이 벗기셔가지고 좀 계속 운동을 하고 있는데 무척 힘듭니다. 환희는 연애 고수라고 폭로한 희성 씨의 폭탄 발언이 화제였죠. 이에 대한 환희 씨의 답변은 그 친구가 할 말이 없어가지고 얘기를 했는지 모르겠는데. 나도 들은 거 몇 개 있어. 아니 고수는 아니고 이제 형님 앞에서 이제 좀 왜날 낚으려고. 사실은 처음으로 이 제작 발표에 와서 이렇게 미모의 분들이 있는지 처음 알았습니다. 진짜 우유빛깔이신데요. 눈이 부신다. 올림픽 미모급의 여배우들과 함께 사진을 찍어서인가요? 모두들 미소 한가득인 모습이네요. 시청률이요. 저는 잘 될 거라고 봅니다. 워낙 훌륭하신 선생님들과 작가 선생님과 감독님이 계시기 때문에 한 20% 이상 나오지 않을까. 첫 회 방송 20% 이상 나와서 쭉쭉쭉 위로 올라가지 않을까. 분명히 여러분들에게 좋은 모습 보여드릴 거라고 확신을 갖고 있습니다. 많이 기대해 주세요. 감사합니다. 폭풍의 연인 많은 시청 바랍니다. 화이팅! 올겨울 온 가족이 둘러앉아 시청할 수 있는 따뜻한 일일 드라마 폭풍의 연인, 많은 사랑받길 응원하겠습니다.